ޗައިނާގެ އިރުމަތިން އާ ދެމީހުންނަކީ ތިޔައީތަ؟ އާ، ޗައިނާގެ އިރުއުތުރުން ޤާދިޝީން. ސިފައިންގެ ފޭލިގެތަކުން އާ ލަސްކަރު. އާ، މިއޮތީ ހާމޫލް ބުން ހައްޖީގެ ފަތް. އެއީ އަބޫ ޤާރޫން ނަމަކަށް ކިޔާ ޢިބްރީ މުސްކުޅިއެއް. އޭނަ އެތާނގާ ރަތް ދިދަ ނަގާފާ ޤުއްބެއް ހަދާފާވޭ. އެތާނގާ ނާސި އަންހެނުން ތިބޭ. އާ، އެއީ އަހަރުމެންގެ މީހެއް. އަހަރުމެންގެ މަސައްކަތްކުރާ މީހެއް. ސިންހޫތު ގަތުލުކުރީ ކަލޭތަ؟ ބަރާބަރަށް. އެހެނެއް ނޫން. ފަހަރެއްގަ އެހެން ވެދާނެ. އަޑުއަހާ. ކަލޭމެންގެ ބާކީ ވާހަކަތައް ރަނގަޅުތޯ ބަލަން އަހަންނަށް ޖެހޭނެ. އަހަރެމެންގެ ހަތް މީހުންގެ ތެރެއިން އެނބުރި އައީ ދެ މީހުންނޭ. އެހެން މީހުން ދިޔަ ކޮންތާކަށްތަ؟ އެކެއްގެ ހިތަށް ސިންހޫތު ކަނޑިހަރާ މަރާލި. އޭނާ ސިންހޫތުގެ ފޭލިގޭ ފޮތިގަނޑު ތެރޭގައި ފިލާ އޮއްވާ. އަނެއް މީހާ ފަރުބަދަމަތީ ސިންހޫތު ފައްސާގަތީމާ އޭނަ ދެކެ ބިރުން ގޮސް ވެއްޓި މަރުވެގެން ދިޔައީ. މީ ވީ ގޮތަކީ. އިތުރު ތިން މީހެއް ބާދިޔާއަށް ދިޔަ ބޮޑު ލަޝްކަރުގެ ފައުޖުގެ ފަހަތުން ނުކުތް ކަމަށް ވޭ. މި ފައުޖުގަ ސިންހޫތު ފިލާ ހުރި ކަމަށް ލަފާކުރެވިގެން ކަމަށް ވެސް ވޭ. އެނބުރި އައި މި ދެމީހުންނަކީ ލަޝްކަރުގެ ފޭލިގެތަކުގެ ނުނުކުމެ އެތާނގައި ތިބި ދެމީހުން. ޤާދިޝްގެ ފޭލިގޭގަ. ހާ. އަހަން މިއުޅެނީ ބާދިޔާ ނުކުތް ތިން މީހުންގެ ވާހަކަ. އެމީހުންގެ ޚަބަރަކީ ކޮބާތަ؟ އެ ފައުޖު އެބުރު ނިންމާފަ އެނބުރި އައި. އެކަމަކު އެ ތިން މީހުނެއް ނާދެ. އެހެންވިއްޔާ ބުނެބަލަ، އަބޫ ޤާރޫނާ ބައްދަލުކޮށްފައި ދެ މީހުންގެ ޚަބަރަކީ ކޮބާ؟ އެއީ ބާކީ ތިން މީހުންނަކީ. އާ، އެމީހުންގެ ނެތް ކޮން ޚަބަރެއްތަ؟ އާނޫ، އަހަންނަށް އެނގޭ އެއީ ހަތް މީހުންގެ ތެރޭގަ ހިމެނޭ ދެ މީހެއްކަން. ބާދިޔާއަށް ނުކުތް ތިން މީހުންނާ ބެހޭގޮތުން އެ ދެ މީހުން ބުނާ ވާހަކަޔަކީ ކޮބާތަ؟ އެމީހުންނަށް ވީގޮތެއް ކުޑަކޮށްވެސް ނޭނގެ. އެހެންވިއްޔާ އެމީހުން ކީއްކުރަންތަ ދެން އެ އައީ؟ ސާހިބާ، އޭގެ ތެރެއިން އެކަކު ލަޝްކަރުގެ ވެރިޔާގެ ގައިކޮޅަށް ދުންޏެއް ޖަހާ އަވަހާރަކޮށްލީޔޯ. ސިންހޫތު ނެތުނީތާ؟ ބިރުވެރި ދުޝްމަނެއް އަހަރުމެންނަށް ނިންމާލެވުނީތާ؟ ލަޝްކަރު ވެރިޔާގެ ދުނި ފޮނުވާލި މީހާ ބުނާ ގޮތުގައި އޭނާއަކަށް ކަށަވަރެއް ނޫން މަރުވި މީހަކީ ސިންހޫތު ކަމެއް ނުވަތަ އޭނާޔާ ވައްތަރު މީހާ ކަމެއް. ވައްތަރު މީހެކޭ؟ މަޝްހޫރު ކައްކާ މީހެއް. އިސްތައްޓެއްހާ މިންވަރުވެސް ސިންހޫތާ ތަފާތެއް ނުވޭ. އޭނާ ގެންގުޅެނީ ޖާނުގެ ރައްކަލަކަށް. ދުޝްމަނުންނަށް އޮޅުވާލުމަށްޓަކާ. ލަޝްކަރު ބޭރަށްދާއިރު ސިފައިން ބައިބައިވިޔަނުދީ ބައިތިބުމަށްޓަކާ. އެމީހުންނަށް އެކަމެއް ނޭނގެ. ވީމާ، ސިންހޫތު މަރުވިކަމެއް އަހަރުމެންނަކަށް އަދި ކަށަވަރެއް ނުވޭ. އާ. ތިބުނާ މަރުވި މީހާއަކީ އެ ކައްކާ މީހާޔަށް ވެދާނެ. އާ. ކަލޭމެން އެންމެންނަށް ލައުނަތް ހުރީ. އާނޫ ލިޔޭ. ސިނޫއަށް ޝާހީ ސިޓީފުޅެއް ހަމަ މިހާރު ލިޔޭ. ފިރުއައުނު ލިޔުއްވާ ސިޓީފުޅެއްގެ ގޮތުގަ. އެ ސިޓީގަ ލިޔާނީ، ފިރުއައުނުގެ އިލާހީ ހަށިކޮޅުގެ ބޮޑުބޭބޭފުޅު ނާފިޔާ މުސްކުޅިވުމުން، ފިރުއައުނު އޭނާއަށް އޯގާތެރިވެވަޑައިގަތުމުގެ ގޮތުން، ސިނޯއަށް އެނބުރި ވަޑައިގަތުމަށް އަމުރު ކުރައްވާ، އޭނާގެ ބައްޕާފުޅު އަވަހާރަވުމުގެ ކުރިން ދެކެވަޑައިގަންނަވަން ބޭނުންފުޅުވާތީ. ޝާހީ އަމީރާގެ ގަނޑުވަރަށް ދެވޭ ކޮންމެ އިރަކު އަހަންނަށް ހިތްހަމަޖެހުން ލިބޭ. އެއީ ޗީޗީ ފާރާ. ޚުޝޫޢަތުގެ ދުނިޔެއަކަށް އަހަރެން ގެންގޮސްލާ. މި ކަލާނގެތަކުގެ ޙަޟްރަތުގަ އެއީ ސިއްރުތަކުން ފުރިގެންވާ ދުންތަކާ ސިހުރުގެ ދުނިޔެ. އަހަރެމެންގެ ސާހިބާގެ ނަންފުޅު ތީތީ ފާރޯ. އޭގެ މާނައަކީ ފިރުޢައުނުގެ ތުއްތު ކުއްޖާ. މާ ގިނައިރަކު ހުންނާކަށް ނުޖެހޭނެ. އަމީރާ މާ ލަހެއް ނުވެ ނުކުމެވަޑައިގެންފާނެ. އަމީރާގެ އިސްތަށިފުޅުގަ ފުނާ އަޅާދޭ މި އަންހެން މީހާ އިސްތަށިފުޅު ތުރުކުރުމަށް ހޭދަވަނީ ހަމައެކަނި އިރުއެރުމާ ޟުޙާ ވަގުތާ ދެމެދުގެ ވަގުތުކޮޅެއް. އެކަމަކު އެހެން މީހުންނަށް އެކަންތައް އަމީރާ މެންދުރު ފަރީއްކުޅުއްވަންވާއިރަށް ވެސް އޮންނަނީ ނުވެފަ. އެއީ އޭނާގެ މޮޅުކަމާ ލިބިފައިވާ ތަޖްރިބާ. އާދެ، އޭނާ ދެގުނައަށް ބުރަ އުފުލައިގެން ވަގުތުގެ ދެބައިކުޅަ އެއްބައި ހޭދަކުރަނީ. ވަރަށް މޮޅަށް، ވަރަށް ބަރާބަރަށް އޭނާ އެކަން ކުރޭ. ވީމާ އަހަރެންގެ މަސައްކަތް ފަސޭހައެއް ނުވާނެ. ފުނާއެޅުމަށް މިފަދަ މޮޅު މީހަކު އަމީރާ ދޫކޮށެއް ނުލައްވާނެ. މަޖްބޫރުފުޅު ވެގެން ނޫނީ. ތީތި ފާރާ؟ ތީތި ފާރާ؟ އަދިވެސް ފަރުދާގެ އަނެއް ފަރާތުގަތޯ؟ ކަލޭ މިތާ ކީއް ތި ކުރަނީ ނިބުހޫރު؟ މިތަނަށް މިއައީ ފުނާއަޅާ ބާނދީ ރާނީ އަރިހަށް ގެންދަން ވެގެން. އެއީ އެކަމަނާގެ ސިއްރުތައް ދަންނަ މީހާ. ރާނީއަށް އޭނާ ދޫކޮށެއް ނުލެއްވޭނެ. ލޯބިވާ ހަބީބް. އަޅުގަނޑު މިހުރީ. ޒީނަތްތެރިވެ ނިމިއްޖެ. ކަލާ ޒީނަތްތެރިކަން ބާނދީ ކީއްވެތޯ؟ އޭނާ ފެހި ބުސްތާނަކަށް ރަބީޢުގެ އަތްތަކެއް ފަދަ. މާތައް ފޮޅުވާ، މޭވާތައް ދޮންކުރުވާ، ޝަބްނަމް ތިކިތައް ބަބުޅުވާ، ޖައްވު ސާފުކުރުވާ. ކަލާއަކީ ޅެންވެރިއެއް އާނު. ނޯތް ޚާތޫނަށްވުރެ ކަލާ މާ މޮޅު. އޭނާގެ ޅެންތައް ފައްޅިތަކުގަ ކަނޑާ ނެގިފައިވޭ. އާމޫ މަތިވެރިވެވޮޑިގެންފި. ފިރްޢައުނު ޢިއްޒަތްތެރިވެވޮޑިގެންފި. ބާނދީ ކުއްޖާ އައިސްބަލަ. މި ރަންފަން އަހަރެންގެ އަމީރާގެ އިސްތަށިފުޅުގަ ރީތިކޮށް ތުރުކުރުވާ ދީބަލަ. އޯޒޯރަށް އީޒާ ކަލާނގެ ފެނިވަޑައިގަންނަވާވަރަށްވުރެ އެކަމަނާ މާ ރީތިވާނެ. ބިސްމިއްލާ. ކީކޭ ތިބުނީ؟ އިބަރަސްކަލާނގެ ސިއްރު، އިބަރަސްކަލާނގެ ނޫރުފުޅުގެ ފާޅުކަން އިތުރަށް ބަޔާންކުރަން ނުކުޅެދޭ. އިބަރަސްކަލާނގެ ފާޅުވަންތަކަން ބޮޑުކަމުން ވަންހަނާކަން އެކަށީގެން ނުވޭ. މިއަޅާގެ މަތިވެރި ރަސްކަލާކޮ، އިބަރަސްކަލާނގެ ދެކެ ލޯބިވުން މިއަޅާގެ ހިތަށް ވައްދަވާނދޭވެ. ކާކުގެ ނަމެއް ތިބުނީ؟ ބިސްމިއްލާ. އަހަރެންގެ ބައްޕާފުޅު ދޯ؟ ﷲ އީ އަޅުގަނޑާ ކަމަނާގެ ބައްޕާފުޅުގެ ވެސް ކަލާނގެ. އަހަރެންގެ ބައްޕައަކީ ކަލޭގެ ކަލާނގެއެއް ނޫންތަ؟ ހުޝިޔާރު. ﷲ އީ ހުރިހާ އެއްޗެއްގެ ވެރިރަސްކަލާނގެ. ޢާލަމްތަކުގެ ވެރިރަސްކަލާނގެ. ފިރުޢައުނަށް ކާފަރު ވަނީތަ؟ ނޫން، ބަދަވީންގެ ދީން މަތީ. ޢިބްރީންގެ ދީން. ޢިބްރީން ވެސް އަހަރުމެން ކަލާނގެތަކަށް އަޅުކަން ކުރަނީ. އެއީ އެމީހުންގެ ކާބަފައިންގެ ދީން، ޔޫސުފްގެ ދީން، އަހަރުމެންގެ ރަށުން ފައްސާލި ބަދަވީންގެ ދީން. އޭނާގެ ޖަޒާއަކީ ކޮބާ؟ މި ވާހަކަ ދަންނަވާނަން. ތީތި ފާރޯ. އަހަރެން އަޑުއެހިން ހުރިހާ ކަމެއް ދުށިން. ގަނޑުވަރުގަ ދެން ބާކީ އޮތީ މި އަންހެނާގެ މަރު. މީނާގެ ދަރިން އެބަތިބިތަ؟ ސާހިބާ ރަސްގެފާނު، އޭނާގެ ތިން ދަރިން އެބަތިބި. ތަންދޮރު އެނގޭ ވަރުގެ ދެކުދިންނާ ކިރުބޯ ކުއްޖެއް. އާނު، ހާމާނު އަތުގަ ލޯ ގެރިއެއް އޮންނާނެ. އެ ގެރި ރަނގަޅަށް ދޮންކޮށްފަ، އޭނާގެ ތިން ދަރިން ފަހަރަކު ދަރިއެއް މަގުން އެ ގެރީގެ ތެރެއަށް ދަރިންތައް އަޅާލާ. އޭނާގެ ކުރިމަތީގަ ކާފިރުކަމަށް އަދަބު ދިނުމަށް. އެ ތިން ކުދިންނަށް ފަހު މި އަންހެން މީހާ ވެސް އޭގެ ތެރެއަށް އެއްލާލާ. ގަނޑުވަރުގެ އެންމެންނަށް ވެސް މި ކުޅިވަރު ދައްކާތި. ތެދުވޭ. ތެދުވެ ހެދުންލާ. ކީއްވެތަ؟ އަހަރެން ދޫކޮށްލާ ވަގުތު ޖެހުނީތަ؟ އެންމެ އިސްވެރިޔާގެ އަރިހަށް ކަލޭ ގެންދަން ވެގެން. ފިރުޢައުނުގެ ސިޓީފުޅަކާ ސިއްކަފުޅު ހިފައިގެން މިތަނަށް އައިމާވެސް 3 ހަފްތާ ވަންދެން އަހަރެން ބަންދު ކުރީނު. އަހަންނަށް ހަދަން ތިޔަ އުޅެނީ ކިހިނެއްބާ؟ ކަލެއަކީ ވެރިއެއް ނުވަތަ ވަޒީރެއް ނުވަތަ ރަސްކަލެއްގެ ރަސޫލެއްތަ؟ ކަލެއަށް ޝުކުރުވެރިވަން ސިންހޫތު. މާ އަނގަގަދަ ނުކޮށް ހެދުންލައިގެން އަހަންނާ އެކީ އާދޭ. ސިންހޫތު އޭނާގެ ފޭލިގެތަކާ ދުރަށް އެއްވެސް އިރެއްގަ ދިޔަތަ؟ އެހެންވިއްޔާ، ހެނދުނާ ހަވީރު އޭނާގެ ސިފައިންގެ ލަޝްކަރުގެ ކަންތައްތައް ބަލަހައްޓާދިނީ ކާކުތަ؟ އަހަރެންގެ ފޭލިގޭގެ ލޯވަޅަކުން އަހަންނަށް މަޑު ކުލައިގެ އަހަކަށް އަރައިގެން ދާތަން އެފެނުނު މީހަކީ ކާކުބާ؟ އެއީ އެބުނާ އަޔޮލާ މީ ކައްކާ މީހާތަ؟ ވީމާ، އަހަރުމެންނަށް އޭރު އިވުނު ފަދައިން އޭނާ އަދިވެސް މަރައެއް ނުލެވޭ. އަނގަގަދަ ނުކުރާށޭ ބުނެފީމެއްނު. ހެދުންލައިގެން އަހަންނާއެކީ އާދޭ. ސިފައިންގެ ނާރަމަރު ނަމަކަށް ކިޔާ މީހާ. ފިރުޢައުނުގެ ސިޓީފުޅު ހިފައިގެން އައި މީހާ. ތާޒާ ތަޚުތުގެ ވެރި ރަސްގެފާނުގެ އަރިހުން އައި މީހާ. އެއީ ބްރިގޭޑިއަރގެ ދަރަޖައިގެ އޮފިސަރެއް. މިހާރު ފިރުޢައުނު އެ ޚަބަރު ދެއްވަނީ، އޭނާގެ ލަސްކަރު މިސްރުން ނިކުތް ވާހަކަ. މި ހަނގުރާމަ ތައްޔާރު ކުރުމަށްޓަކާ އަހަރެން މީގެ 10 އަހަރު ކުރިން މިވަނީ ބޭރަށް ފޮނުވާލައްވާފަ. އެއީ އުތުރުގާ ތިބި ދުޝްމަން ފިސްތީނާ މުގާބަލާ ކުރައްވާއިރު، ބަދަވީން ކިބައިން އޭނާ ހިމާޔަތް ކުރުމަށްޓަކާ. ސާހިބާ އިއްޒަތްތެރި ވެރިޔާ، ކަލާނގެވަންތަ ފިރުޢައުނު މަނިކުފާނު އަންގަވަނީ ހަނގުރާމައިގެ މަޖިލީހަށް ވަޑައިގެންނެވުމަށް. މި މަޖިލިސް ބޭއްވޭނީ ބޭރު ސަބާ ޖަރާރާ ދެމެދުގަ ޖެހޭ ޝާހީ ފޭލިގެކޮޅުގަ. މި ފޭލިގެތަކާ ދިމާ އުތުރުގަ. އަހަރެން މީގެ ކުރިން ކަލޭ ދުށިން އޭ ނާރަމަރު. ކަލޭ އުޅެނީ ހާމާނުގެ އޮފީހުގައެއް ނޫންތަ؟ ސިއްރުތަކުގެ ދީވާނޭ ކިޔާ ތަނުގައެއް ނޫންތަ؟ އާދެ ސާހިބާ. ކަލޭ އަތުގަ ހަނގުރާމައިގެ ސިޓީ ފޮނުވިކަން އެއީ ރުހިވަޑައިގަތުމުގެ ނިޝާނެއް. ޕްރޮމޯޝަން ލިބޭނެ ކަމުގެ ހެއްކެއް. ސިއްރުތަކުގެ ދީވާނުގެ ވެރިކަން ކަލެއަށް އެބަ އިންތިޒާރު ކުރޭ. ވަކީން ހާއްސަކޮށް، އާނޯ ސަރުކާރުގެ އަމާނާތްތެރިޔާގެ މަގާމަށް އިސްކުރެވުނު ފަހުން. ސާހިބާ، މަތިވެރި މަގާމްތަކަކީ ޕްރޮމޯޝަނަކުން ލިބޭ އެއްޗެއް ނޫން. އެ މަގާމް ލިބޭނީ ކަލާނގެވަންތަ ރަސްގެފާނުގެ ތިމާގެ ބޭފުޅުންނަށާ އިތުބާރު ކުރެވޭ ބޭފުޅުންނަށް. ހާމާން އަހަރެން ނައްތާލަން އެވަރުން އެއުޅެނީ ކީއްވެގެންތަ؟ އާމޫނުގެ ވަޙީގެ އަމާނަތްތެރި ހާމާނާ ބެހޭ ގޮތުން ސިފައިންގެ ވެރިޔާ ހިތްހަމަނުޖެހޭތީ އަޅުގަނޑު ވަރަށް ދެރަވޭ. އަހަރެން މިސްރުން ނުކުތުމާއެކު، ކަލޭމެން ހަތްމީހަކު އަހަންނަށް ފާރަލާ، އަހަރެން މަރާލަން ފޮނުވީމެއް ނޫންތަ؟ އޭގެ ތެރެއިން ދެމީހުން މަރާލީ އަހަރެން. އިތުރު ތިން މީހަކު ގަތުލު ކުރަން އަމުރު ކުރިން. އަނެއް ދެމީހުން ފިލީ. އޭގެ ތެރެއިން އެކަކަށް ހީވީ އޭނާ ޖެހި ތީރަކުން އަހަރެން މަރުވީ ކަމަށް. އެކަމާ އަދި ހާމާނަށް ގެންހުސްވި. ދެން އޭނާ މަސައްކަތްކުރީ ސިނޯގެ ކިބައިން އަހަންނާ ބެހޭ މައުލޫމާތު ލިބޭތޯ. އޭނާގެ ބައްޕަ ބަލިވެ އުޅޭކަމަށް ބުނެ ސިނޯ އައުމަށް އެންގި. އަހަރެން އެ ހުރިހާ ސިޓީތަކަށް ފުރަގަސްދިނީ އަހަންނަށް އެ ސިޓީތައް ނުލިބޭ ފަދަ. އެ ސިޓީތަކުގަ ރަސްގެފާނުގެ ސިއްކަފުޅު ވެސް ހުރި. އެ ސިޓީތައް ލިޔެފައި ވަނީ ވެސް ރަސްގެފާނުގެ ނަންފުޅުގަ. އަހަންނަށް މި ސިޓީތަކުގެ އަސްލު ބޭނުން އެނގޭ. އެއީ، ކަލާނގެތަ މަނިކުފާނު ރައްކާތެރި ކުރައްވާތި. ކަލޭ ފުރުމުގެ ކުރިން ކަލޭގެ ސާހިބާ ހާމާން ހައިރާންވެ އަންތަރީސްވާނެ ކަމެއް އަހަރެން ދައްކާލާނަން. ރަނގަޅަށް ބަލާ. މިތަނުން ކޮބާތަ ސިންހޫތު؟ އޭނަތަ އަހަރެންތަ؟ ކަލޭމެން ހީކުރަނީ އަހަންނާ އެއްވައްތަރުގެ އެންމެ މީހެއް އުޅޭ ކަމަށް. އެކަމަކު ފެންނަ ފެނުމުގަ އެއްވައްތަރުގެ އެތައް ބަޔަކު އެބަ ތިބި. އަހަރެމެން ދެމީހުންނަށް ރަނގަޅަށް ބަލާ. އެންމެ އިސްތައްޓެއްހާ މިންވަރު ވެސް ތަފާތުތަ؟ ރަނގަޅަށް ބަލާ. ސިންހޫތަކީ މިތަނުން ކޮބާ؟ އޭނާތަ؟ އަހަރެންތަ؟ ޔޫކާބިދް، އެމީހެއްގެ ސަބަބުން މާތް ﷲގެ ހިދާޔަތް އަހަންނަށް ލިބުނު ބަރަކާތްތެރި ކުއްޖާގެ މަންމާ. ޝިފްރާ، އެގޮތަށް ކަލޭ ކަންތައް ކުރީ ކީއްވެތަ؟ ހިތްހަމަޖެހުމާ ބާއްޖަވެރިކަމުގެ ގޮތުން. އަހަރެންގެ ހާލު ކަލެއަށް އެނގޭނަމަ، ކަލޭ ކަންބޮޑެއް ނުވާނެ. އުފާކުރާނެ. ކީއްވެތަ ޝިފްރާ؟ ކީއްވެތަ ފިރުޢައުނުގެ ޖައްބާރުކަމަށް ގޮންޖަހަނީ؟ އަހަރުމެން މިތިބީ ރަސޫލު ބޭކަލުން ފަތްތޫރައިގެ މަތީގަ. އަހަރުމެން އަމިއްލަ ނަފްސަށް މެނުވީ ތަކްލީފް އުފުލާކަށް ނުޖެހޭ. ދީން ފެތުރޭކަށް ނެތް. މާތް ﷲ އެކަލާނގެ މަތިވެރި އިސްމުފުޅު އަހަރެންގެ ދުލުން ބޭރު ކުރެއްވި. އެކަންތައް ހިނގި ގޮތެއް އަޅުގަނޑަކަށްވެސް ނޭނގެ. އެއަޑު އިވުނީމާ އެކަން ވަންހަނާ ކުރުމަށް ޖެހިލުން ވެވުނީ. ކަލެއަށް އެކަމަށްޓަކާ މާފެއް ދެވެން އޮތް. ﷲ ދެކެ ލޯބިވާކަން އެކަލާނގެ ފާޅުކުރި. ޙައްޤު ބަހެއް ދީފަ އަޅުގަނޑުގެ ޙަޔާތް އެމީހުން ގަނެފި. އެހެންވެ އަޅުގަނޑު އަޒުމް ކަނޑައެޅީ އެގޮތުގަ ހުރުމަށް، އެކަލާނގެ ރުހިވޮޑިގަތުން ހޯދުމަށް. އެމީހުންގެ އަނިޔާތަކަށް ކެތެއް ނުކުރެވޭނެ. އެއީ ހަރުކަށި ބައެއް. އެބަސް އަނބުރާ ގެނެސް މާފަށް އެދޭ. ސުބްޙާނަﷲ. ދީން ދޫކޮށްލަންވީތަ؟ އެމީހުންގެ ބުދުތަކަށް ސަޖިދަ ޖަހަންވީތަ؟ އެމީހުންތަ އަހަރެން ހެއްދެވީ؟ ﷲ ކަލޭގެ ސިއްރު ދެނެވޮޑިގަންނަވާނެ. ކަލޭގެ ނިކަމެތިކަމުން އޯގާވެވޮޑިގަންނަވާނެ. ނޫން. ނޫން. ކަލެއަށް އެގޮތަށް އަމުރު ކުރެވެވުނީތަ؟ އެކަމަށް އިލްހާމް ވެވުނީތަ؟ ކަލެއަކީ އިލްހާމް ލިބެވޭ މީހެއްތަ؟ މާތް ﷲ އާ ބެހޭގޮތުން ދޮގެއް ހަދަންވީތަ؟ އަޅުގަނޑު އެކަންތައް ކުރީ އަމިއްލަ އިޚްތިޔާރުގަ. މާތް ﷲ ގެ ދަޢުވަތު ފާޅުކުރުމުގެ އަޒުމް އެކަލާނގެ ނަބީއަކަށް މެނުވީ ލިބިގެނެއް ނުވޭ. ރަސޫލު ބޭކަލުން ދީނަށް ގޮވާލައްވަނީ ﷲ ގެ ބާރުން ބާރު ލިބިވަޑައިގެން. އަހަރެމެންނަކީ އުއްމަތެއް ނޫން. އެކަމަކު އަހަރެމެން އީމާން ވަނީ ކޮންމެ މީހަކު ވަކިން. މާތް ﷲ އަހަރެމެން އެއް އުއްމަތަކަށް ހައްދަވަންދެން. ތިޔައީ ކާކު ބުނި ވާހަކައެއްތަ؟ ކާފަ. ކާފަ ވިދާޅުވި، ކަލޭމެންނަށް އޮތީ ކަލޭމެންގެ އަމިއްލަ ނަފްސު. އަޅުގަނޑުމެންނަކީ ނަބީންނާ ރަސޫލުން އެއް ފަތުވާއެއްގެ އަހުލުވެރިން. އެންމެ މާތް ނަބީންނާ ރަސޫލުން ވެސް މާތް ﷲ ގެ ޙަޟްރަތުން ވާގި ހޯއްދެވި. އާދެ. އެކަމަކު އެންމެ ފަހު އުއްމަތް ފިޔަވާ. އެއީ އެންމެ ފަހު ރަސޫލާގެ އުއްމަތް. އެ އުއްމަތް ދަންނަ ބޭކަލުންނާ އެހެން އުއްމަތްތަކުގެ ރަސޫލުންނާ އަދި ނަބީންނާ ކުރެވޭ ސުވާލު. އެންމެ ފަހު ނަބިއްޔާއޭ؟ މަރިޔަމް. އެންމެ ފަހު ނަބިއްޔާއާ ބެހޭ ގޮތުން އެނގޭ އެއްޗެއް ނިކަން ބުނެބަލަ. އެ މަޢުލޫމާތު ލިބުނީ ކިހިނެއް؟ މާތް ﷲ އިބްރާހީމްގެފާނަށާ، އިސްމާޢީލްގެފާނަށާ، އިސްޙާޤުގެފާނަށާ، ޔަޢުޤޫބުގެފާނަށާ، އަސްބާޠުގެ މައްޗަށް ބާވާލެއްވި ޞުޙުފުތަކުގައި އެ ވާހަކަތައް ވޭ. އަޅުގަނޑުގެ ކާފަ ޔަސަރުގެ ކިބައިން، ޞާލިޙުންގެ ކިބައިން ފެންނަ ވަރަށް ގިނަ ކަންތައްތައް ފާޅުވެފައިވޭ. އެންމެ ފަހުގެ ނަބިއްޔާ. ކާފަ ސިފަކުރެއްވި ގޮތުގައި ޚިޔާލަށް ގެނެވޭ ވަރަށް ވުރެން ފުރިހަމަ، ސިކުނޑިއަށް ވިސްނޭ ވަރަށް ވުރެން މަތިވެރި ބޭކަލެއް. ކާފަ ވިދާޅުވި. އެންމެ ފަހުގެ ނަބިއްޔާ. ނަންފުޅަކީ މުޙައްމަދު. އެއީ އިސްމާޢީލްގެފާނު ދަރިކޮޅުގެ ބޭކަލެއް. އިސްރާއީލް ބާގައިން ރަސޫލް ބޭކަލުންނެއް ނުފޮނުއްވާނެތަ؟ ކޮއެފުޅާ، ކިހިނެއްތަ އެހެން ވާނީ؟ އެމީހުންގެ ތެރެއިން މަތިވެރި ރަސޫލުން ފޮނުއްވާނެ. އެކަމަކު، ނަބީކަމުގެ ޢިމާރާތް ފުރިހަމަ ކުރުމަށް ގައުބުރިއަކަށް ބޭނުންވޭ. އެއީ ނަބީކަން ޚަތިމް ކުރައްވާ ރަސޫލާ. އަދި ބުނަން، އެކަލޭގެފާނު އެކަލޭގެފާނުގެ އުއްމަތުގަ ޤިޔާމަތާ ޖެހެންދެން ހުންނަވާނެ. އެކަލޭގެފާނު އެމީހުންގެ ތެރޭގަ ހުންނެވިހާ ދުވަހަކު އެމީހުންނަށް ކޯފާއެއް ނުލައްވާނެ. އެ އުއްމަތަށް ލިބިގެން ވަނީ ކޮން އެއްޗެއް؟ ދަރިފުޅާ މަރިޔަމް، އެންމެ ފަހުގެ ނަބިއްޔާޔާ ބެހޭގޮތުން ހިތުގަ ބާއްވަންވީ އިތުރު އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ކިޔެވި މީހަކު އަބަދުގެ އަބަދަށް ބާއްޖަވެރި ކުރައްވާނެކަން. މުޙައްމަދުގެފާނުގެ މައްޗަށް ޞަލަވާތް ލައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މުޙައްމަދުގެފާނުންގެ މައްޗަށް ޞަލަވާތް ލައްވާނދޭ. ޔޫކާބިދް، މޫސާ ކޮބާތަ؟ އެދިވަޑައިގަންނަވާ ނަމަ، އޭނަ ކަމަނާ އަރިހަށް ގެނެސްދީފާނަން. އަހަންނަށް މި ދުނިޔެއިން ފެންނަ އެންމެ ފަހު އެއްޗެއް ކަމުގަ އޭނާގެ މާތް މޫނު ހަދާދީ. މާތް ﷲ އޭނާ ރަސޫލެއް ކަމުގަ ލައްވާނެ ކަމުގެ ހެޔޮ ހަބަރު ނުދެއްވާތަ؟ މާތް ﷲ އޭނާ މެދުވެރި ކުރައްވާ ބަނީ އިސްރާއީލް މީހުންގެ ޝަރީޢަތެއްގެ މަތީގަ ލެއްވެވުމަށް އެދެން. އެމީހުންނަށް މި ބިމުގެ ވެރިކަން ދެއްވާ. އެކަލާނގެ ރިވެތި ބަސްފުޅު އެމީހުންގެ މައްޗަށް ލައްވަވާ. އެމީހުން އޭރުން އުޅޭ ގޮތެއް ދައްކަވާނެ. ބަނީ އިސްރާއީލް ބާގައިގެ މަތިވެރި ނަބިއްޔަކަށް އޭރު މޫސާ ވާނެ. ހުރިހާ އުއްމަތްތަކަކަށް މުޙައްމަދުގެފާނު ނަބިއްޔެއް ކަމުގަ ލައްވަވާ ފަދައިން. މަންމާ، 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 މަންމާ. ޝިފްރާ. މިހިރީ މޫސަ. މަރިޔަމް ގޮވައިގެން އެއައީ. ކަލޭ އޭނަ ދެކެން ބޭނުންވާތީ. މިއީ ބަރަކާތްތެރި ކުއްޖެއް. ﷲ އޭނާއަށް ލޯބިވޮޑިގަތުން ވަނީ ލައްވާފަ. އެކަލާނގެ އިނާޔަތް ވަނީ ދެއްވާފަ. މާތްރަސްކަލާނގެ މޫސާއަށްޓަކާ މިއަޅާއަށް ރަޙުމަތް ލައްވާނދޭ. މަރިޔަމް، ޝާހީ އަމީރު މޫސާ ގޮވައިގެން އެނބުރި ދޭ. އޭނާ މިކަންތައް ދައްކާނެ ކަމެއް ނެތް. އާ، އެއްލާލަނީ ފުރަތަމަ ކަލޭ، ދެން އޭނަ. ނޫނީ ކަލޭގެ އީމާންކަން ފާޅުކޮށް އަމިއްލައަށް ހިނގާފަ އައިސް މި އަލިފާންގަނޑުގެ ތެރެއަށް އެރޭ. އޭ މަންމާ، ކެތްކުރޭ. ނުރޮއެ. އެއީ އެމީހުން ރޯކޮށް އުޅޭ އަލިފާނެއް. އެވާނީ އަހަރެމެންނަށް ރައްކާތެރި ތަނަކަށް. އަންހެން މީހާ އެއީ ސިހުރުވެރިއެއް. އޭނާގެ ސިހުރުން އޭނާގެ ދަރިފުޅު ނަގާފި. ކަލޭމެންގެ ލޯތަކާ ކަންފަތްތަކަށް ސިހުރު ޖައްސާފި. ހާމޫން! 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 އަންހެން މީހާ ސިހުރު ހަދާފި. ކަލޭމެންގެ ކަލާނގެތައް ސަލާމަތްކުރޭ. ކަލޭމެންގެ ކަލާނގެތައް ސަލާމަތްކުރޭ. ކަލޭމެންގެ ކަލާނގެތައް ސަލާމަތްކުރޭ. ކަލޭމެންގެ ކަލާނގެތައް ސަލާމަތްކުރޭ.